เว้าไปเว้ามาอยากกินต้มอึ่งเด้ ต้มอึ่งบ้านเฮาน่ะนะพี่น้องเอ้ย เป็นอึ่งเผาเด้อ ขอเป็นอึ่งเผา อึ่งย่างนี่บ่ค่อยเท่าใด๋ ว่าขอเลือกกินจักหน่อย เขาเห็นว่ากินอึ่งก็ได้เนาะ เลือกกินแหน่ คันแม่นมีให้เลือก คันบ่เลือกอึ่งย่างก็กินไป ซุมื้อนี้มันอึด มันบ่คือสมัยแต่เฮายังน้อยๆ เด้นะ คันเว้าเรื่องอึ่งขึ้นมาแล้วมันอยากยาวแล้วเด้ แต่สมัยสาวเดือนยังน้อย ประมาณอัน 8-9 ปีนี่จำแม่นเลยล่ะ พ่อนี่ไปหาสมัยแต่ก่อน เว้าแต่กี้ สมัยช่วงนั้นก็บ่มีไฟฟ้าดอก ไฟฟ้าบ่ทันมาบ้านสาวเดือนแต่ก่อน อันนี้ความจริงเด้พี่น้อง ไฟฟ้าบ่ทันมานะ ความเจริญบ่ทันมีนะคะ ใช้ตะเกียงแต่ก่อน คันแม่นว่าหม้อแบตก็ไปหาซื้อหม้อแบตมาไว้สำหรับการอึ่งเท่านั้น ก็ไปถ่าเยิงเวลาฉุกเฉินในเฮือนในซานนะคะ หม้อแบต ไฟหม้อแบตแม่นนะคะ บาดทีนี้ก็ไปก้านอึ่งนี่แหล้ว อึ่งคือมาหลายคักแท้สมัยแต่ก่อน โอ้ย เฮือนใดไปก็ได้ ใส่ถุงปุ๋ยมาพายมาพี่น้อง บ่ต้องเอาเด้อึ่ง อึ่งย่างเพิ่นบ่เอาเลย แต่ก่อนเพิ่นเอาแต่อึ่งแม่ อึ่งเผาโตใหญ่ๆ เนาะค่ะ เออ โตผู้เพิ่นก็สิบ่ค่อยเอาเด้ เพิ่นสิเอาแต่โตแม่ เพราะว่าโตแม่นี่ออกไข่เต็มท้องเด้พี่น้อง เออ สมัยแต่ก่อนเขาว่าอึ่งเผานี่มันได้ส่ำนี่แหล้ว ส่ำกำปั้นนี่แหล้ว บ่แม่นเว้าเอาล่ะเนาะ มันใหญ่แฮงนี่เด้ เออ นะฮะ บาดนี้ลาวเอามา บาดนี้พ่อลาวไป บ่ว่าแต่พ่อแล้ว เฮือนใดเขาเจ้าไปก็ได้เบิดซุคนเนาะ มันหลายแฮงสมัยแต่ก่อนเนาะ มันตกบวกเนาะ ลาวก็เอาแนวไปอัน ไปส่วนเอาโลดแหละพี่น้อง บ่ต้องจับยาก มันหลาย ส่วนเอานำมันฝั่งอันห้วยนำหนองหั้นแหม เออ ส่วนเอา ส่วนเอา ตกบวกเนาะ มันหลายแฮงอึ่งเผานี่เนาะ กี้เฮ้ย บาดนี้เลือกเอาแต่อึ่งแม่ไข่ บาดนี้ โอ้ เอามาขังใส่โอ่งพี่น้อง ขังใส่โอ่งมังกรเฮานะ เอาน้ำออก หน้าอึ่งมันสิเอาน้ำออกจากโอ่ง แล้วมันสิเอาอึ่งมาขังไว้เด้ เออ นะฮะ มาแล้วก็หาแนวอันปิดไว้ นะฮะ ปิดปากไว้ก็สิให้อากาศเข้าแน่นั่นละ เออ บ่ได้ปิดเบิดดอก นะฮะ ปิดพอบ่ให้อึ่งมันเต้นออกซื่อ บาดนี้อันบ่แม่นแต่ไทเฮือนเจ้าของได้แล้ว ข้างบ้านเขาเจ้าก็ได้เบิดซุคน บัดยามมื้อเช้ามาเสียงอึ่งฮ้องอะพี่น้องเอ้ย เดิกๆ มา โอ้ย ระงมเลยอยู่ในบ้าน ปานอยู่ในสวนในนาโลดอึ่งมันหลาย เขาเจ้านั่นเอามาขังใส่โอ่ง เสียงฮ้องพอปานอยู่ในท่งในอันห้วยเอาโลดพี่น้องเอ้ย อยู่ในกลางบ้านฮ้องระงมอยู่แหม เออ เฮือนใดก็ได้ขาย บ่ได้ขายเลย แต่ก่อนบ่ขาย เพราะว่ามันหลาย บ่พอ บ่มีผู้ใดซื้อ มันหลาย ผู้ใดไปหามันก็ได้กินเบิด ผู้ใดไปหาก็ได้กินเบิด เขียดอีโม่ เขียดอีโม่ เขียดบักแอะ เขียดบักแดงนี่เขาเจ้าบ่เอาเลย เจ้าบ่เอาเด้ เลือกก็ได้ มันหลาย มันเลือกได้แต่กี้ มันหลายพี่น้อง อีหลีต้องยอมรับว่าธรรมชาติแต่สมัยก่อนนี่มีหลายคัก แล้วคนก็หาน้อยนะคะทุกคน นะคะ ซุมื้อนี่หมู่เจ้าเอ้ย ขนาดว่าอึ่งยาง อึ่งยางสมัยแต่กี้ผู้ใดสิเอาอึ่งยางเนาะ เขาเจ้าก็เอาแต่อึ่งเผาแล้วแต่กี้อีหลี บาดนี้เอาไปเอามาได้กินฮอดอึ่งยาง เขียดบักแอะบักแดงกินเบิด บ่ว่าแต่เขียดบักแอะบักแดงนะ กบเขียดอีโม่น้อยๆ น่ะก็เอา คันบ่เอาเจ้าก็บ่ได้ซุมื้อนี่ เจ้าเอาเจ้าก็บ่ได้กินละ เพราะว่าคนมันหลาย แล้วก็ของป่านี่มันก็ผลิตลงน้อยลง เพราะว่ามันเหลือคนเอา มันจั่งสิได้ออกแม่แพร่ลูก คันมันออกลูก ออกแม่แพร่ลูกบ่ทัน จำนวนที่มันเกิดขึ้นมามันก็น้อยลง น้อยลง คนไปหานะคะ ไปหานำหลังก็สิบ่ได้ ได้หยังก็ต้องเอา เขียดน้อย เขียดใหญ่ เขียดอีขาขอกขาคำ เอาเบิดแหละ คือจั่งดอกกระเจียวเนี่ย ดอกกระเจียวสมัยก่อน สมัยก่อนนี่บ่ได้เอาได้ดอกกระเจียวแดง ขนาดเห็ดเผาะนี่ เว้าพูดถึงยังน้อยดอกว่า ไปกับแม่นี่แหละ ไปนำอันดานหม่องฝนตกใหม่ๆ เห็ดกำลังออก ดอกกระเจียว บ่ว่าสิเป็นดอกกระเจียวแดง ดอกกระเจียวขาว โอ้ย มันละลายในดอกกระเจียวแดง งามพร้อมเด้ แต่สมัยภาพยังติดตาอยู่ มันออกนำหญ้าเพ็ก ต้นฮัง ต้นจิก ต้นจิก ต้นฮัง จำได้พี่น้องเอ้ย หญ้าเพ็กอย่างเงี้ยละงาม ดอกกระเจียวสับขึ้น บาดนี้แซมขึ้น ป่งขึ้นในดินในดอน โอ้ย เหลียวไปนี่งาม มันเป็นดอกไม้ ดอกกระเจียวแดง แล้วมันหลายแฮง พร้อมเด้ สีนั่นสีนี่ ก็บ่เอา เลือก สมัยแต่ก่อนมันเลือกได้ก็ยังว่าบ่กินดอกกระเจียวแดง เอาแต่ดอกกระเจียวขาว ดอกกระเจียวขาวก็ต้องเอาดอกกระเจียวขาวตูม ตูมๆ ดอกใหญ่ๆ จั่งสิเอา ดอกน้อยก็บ่เอา มันเลือกได้เด้ บัดนี้เห็ดเผาะ บัดนี้เห็ดเผาะหนังกับเห็ดเผาะฝ้าย เห็ดเผาะฝ้ายนี่มันสิออกตามขี้ดิน ตามหม่องน้ำมันซึมมันหึมน่ะ ใต้หญ้า หญ้าเพ็กนะ สาวเดือนเห็นมันขาวกลากอยู่ แต่สมัยยังน้อย ส่ำนั้น ส่ำได้อายุประมาณ 8 ปีนี่ละ 8 ปีกว่านี่ละ ไปนำแม่ได้ยังน้อย เพราะว่าไปสวนไง เป็นเอื้อยกกหมู่เนาะ ลูกแรก ลูกสาวกก ไปหากินนำแม่ ไปถือกระคุ ถือตะกร้าให้ลาว ย่างนำก้นนำดากแม่นั่นละเนอะ ไปไกลไว้ย้านนะ บาดนี้ไปเห็นมันขาวจ้าพากอยู่ เห็ดอันเผาะฝ้าย โอ้ย ออกมาแม่นหมากอิหยัง มันใหญ่คักแท้นี่ ก็เลยเหลียวเบิ่งแม่ นี่เด้เห็ดเผาะ เจ้าของว่าแม่เห็ดเผาะ เห็ดเผาะหั้นนะ โอ้ย มันแตกพี่น้อง มันออกหลายแฮงเนาะ เห็ดเผาะฝ้ายแม่ มันออกหลายแฮง มันขาวจากพาก บ่แม่นเว้าเอาเด้ ห้วย สิไปเอาเฮ็ดหยัง ยายเว้าเห็ดเผาะฝ้าย ไผสิไปเอา แล้วเว้าเหยียบถิ่มเสย ย่างเหยียบเสย เพราะว่าบ่เอา ย่างไปเลยแหละ เหยียบไปเลย บ่เอาเนาะ ไปแล้วมาไปเอาแต่เห็ดเผาะหนัง เห็ดเผาะหนังมันสิออกแม่น ใต้ฮ่มต้นจิกน้อยเด้ กับต้นกุงเด้ ต้นกุงกับต้นจิกน้อย เป็นฮ่มเป็นเงาแม่นบ่ หญ้าพอกหญ้าเพ็ก ไปหา บ่ต้องหายากพี่น้องเอ้ย ไปแล้วแตกพุลุพิลิอยู่ แต่ก่อนมันสิแตกขึ้นมาขาวจากพากอ้อมอันต้นนั้น ต้นกุงน้อยมันเป็นพุ่มมาละกับอันต้นจิกนี่ยังจำได้พี่น้อง มันแตกออก โอ้ย ขาวบัดนี้แม่นมีแต่เห็ดเผาะหนัง เอ้ย ไปจับเอาอันใหญ่ๆ เม็ดใหญ่ๆ ไข่ใหญ่ๆ แต่กี้มันไข่ใหญ่อีหลี เห็ดเผาะหนังก็ได้ มันงาม มันงามพี่น้อง บาดนี้ไปฮอดป่า แม่นบ่ ไปฮอดป่าน่ะ ไปเอาอันน่ะ ไปเอาใบตองกุงนะแม่หมู่เจ้า ใบตองกุงมันหางามแม่นบ่ ฝนตกใส่ โอ้ย เอาใบตองกุงห้องกับคุห้องกับเป้เนาะ น่ะ ใบตองกุงห้องเลยจ้ะ ห้องใส่ตะกร้าใส่กระเป้เฮาเนี่ย โอ้ พี่น้องเอ้ย เก็บใส่บัดนี้ บ่ว่าสิเป็นเห็ดเผาะหนัง ดอกกระเจียว มาหา โอ้ บ่อึดบ่อยากพี่น้องเอ้ย เว้าง่ายๆ อีกอย่างหนึ่งใบออบแอบนะคะ ใบออบแอบ เพิ่นเอิ้นใบออบแอบ ใบส้มๆ นะแม่ ที่เอามาแกงใส่เห็ดนะพี่น้อง ที่มันออกเป็นใบ มันเป็นเครือนะ ที่มันส้มๆ นะ เอามาแกงใส่เห็ดนะ มันแซ่บ แซ่บเลยพี่น้อง มันสิส้มแบบธรรมชาติโลด นะคะทุกคน ส้มแบบธรรมชาติ บัดนี้ได้มา มาแกง มาดู โอ้ย แซ่บพี่น้องเอ้ย กินกับข้าวเหนียวฮ้อนๆ ธรรมชาตินี่มันแซ่บแบบบ่ต้องอันปรุงก็ได้ มันนัวเลย มันนัวเลย คือจั่งเห็ดเผาะเฮานี่ สังเกตบ่ เห็ดเผาะหนังแท้ๆ เฮาเอามาแกง รสนัวมันสิออกเลย มันสินัวของเห็ด มันสินัวของมันเลยเด้ เห็ดมันสิหอมของมันเลยเด้ บาดทีนี้พี่น้อง ผักหวานเด้อพี่น้องเด้อ ผักหวานนี่เด้อ สิเว้าฟัง ผักหวานนี่ก็หลายหลาย ต้นน้อยมันก็กำลังเกิดเนาะ กำลังเกิดพี่น้อง ยอดแตกสะเลาะสะแหละอยู่ คันสิซ้ำพอสิได้กินนี่ เว้าไปค่าเดียว แม่นเว้าเอาดอก หัวเถียงนั่นแหละ บ่ได้ไกลกับเถียงเจ้าของดอก เว้าอยู่นี่ก็เลยย่างไปจากเถียงนี่บ่ไกลพี่น้องเอ้ย นะคะ บาดนี้ไปเก็บผักหวานแล้ว เก็บผักหวานอย่าลืมเอาอันนั้นมาพร้อมเด้อบัดนี้ ข่าป่าพี่น้อง ข่าป่า ข่าป่านี่ก็ออกหลายหลาย ยามฝนตกแล้วมันสิเกิดขึ้นมาเองเลย ข่าป่า เพราะมันบ่มีไผปลูกเนาะ แต่มันเป็นข่าป่า ข่าป่านี่มันสิเป็นต้นน้อยๆ แต่ว่าหัวมันงามเด้ทุกคน ยอดมันงามอยู่เด้ เวลาฝนตกใส่ก็อุปุอิปิเด้ เอามาแกงใส่เห็ด ข่าป่า แกงใส่เห็ด แกงใส่ผักหวานนะคะ โอ้ ขออนุญาตเหยียดขาก่อน บ่ไหว ขาบวม เฒ่าแล้วขาบวมพี่น้อง ย่อนขาบ่ได้เลย ขาบวมเลย เป็นเท่าเดือนนะ อ้วน บาดทีนี้นะคะทุกคน พอได้ผักหวานเนี่ย โอ้ย เอาลงอีกแน่ เสียงคือดังแท้ ครูบา ครูบา เอา ลงแน่เสียงแหม ได้ยินอยู่บ่ เอาลงแน่เสียง เสียง เสียงเอาลง โอ้ย อยากย่างไปบิดหัวดิ บัดนี้อันฟังแน่เด้อ เอื้อยมาน่ะ เดี๋ยวเอื้อยก็มาอีหล่า ฟังเอื้อยแน่ เอาเสียงลงลูก แม่เว้าน่ะ เอาลงเลย เห็นบ่ มักย้องเลยนะ เว้าดีๆ ย้องจักหน่อย ยังบ่มาบ่หอยนั่น บ้าน 4 ทุ่มยังได้ เพราะว่าเก็บของแล้ว เพราะว่ามา นะฮะ ไผสิไปเฮ็ดงาน จักเด้ แม่บ่ฮู้เลยเนาะ หอม หอมเพื่อว่า เพื่อหยังทุกคน อันนี้เขาเจ้าว่าคันหอมดูๆ มันสิติด มันก็ติดอีหลีหั้นล่ะ เพื่อหยังมาติด เพื่อความสดชื่น ลางคนก็ว่า โอ้ ไปดมอันนี้มันติดเด้ เขาสิว่าเป็นยาเสพติด บ่แม่นพี่น้อง บางทีเฮาเป็นโรคกรดไหลย้อนกับแพนิคนี่ มันต้องใช้นะทุกคนนะ คนอื่นเขาเจ้าบ่เป็น เขาบ่ใช้ เขาบ่เป็นหยัง แต่เฮานี่ เฮาเป็นไงทุกคน เวลามันสิมีอาการของโรคพวกนี้นะ มันต้องอาศัยยาหอมกับยาดมนะคะทุกคน บ่ซั้นก็ยาพิมเสน แนะนำเลยว่ามันต้องใช้นะคะ รู้สึกว่ามันสิโล่ง มันสิผ่อนคลายนะคะทุกคนค่ะ ยาดมยาหอมเนี่ย เพราะว่าเกี่ยว ว่าพูดถึงเกี่ยวกับอันแพนิค มันก็เกี่ยวกับอันโซนประสาทระบบสมองเฮานี่แหละทุกคน ง่ายๆ คล้ายๆ กับความเครียดนั่นแหละ เว้าตรงๆ ซะ เวลาที่เราดมยาดมเข้าไปนี่ มันสิช่วยผ่อนคลายนะทุกคนนะ มันสิช่วยผ่อนคลายเฮ็ดให้เฮาสดชื่นขึ้นนะคะ เพราะว่าสาวเดือนเป็นแพนิคไงแต่ก่อน แต่เดี๋ยวนี้ก็ถ้ากินของพิษนะ บ่ว่าสิเป็นขนมจีนนะคะ ของที่ว่ากรดไหลย้อนต้องห้ามนั่นแหละ ก็ส้มตำ แกงหน่อไม้นะคะ แกงหน่อไม้ พวกแอลกอฮอล์นะคะทุกคนนะ แอลกอฮอล์ แกงหน่อไม้นะคะ ขนมจีน ของหมักดองอะไรต่างๆ นานาเนี่ย มันเป็นของต้องห้ามของกรดไหลย้อนนะคะ แต่ถ้าสาวเดือนกินประจำ กินดุๆ กินบ่อยๆ นะคะ มันเกิดเป็นท้องอืดท้องหยังขึ้นมาแล้วนะคะ หรือว่ากินอาหารไม่ตรงเวลานี่ มันสิเริ่มเล่นงาน มันสิมาอีกเด้ คือมันไม่หายนะทุกคน ถ้าเป็นแล้วนะ คือมันบ่หาย ถ้าเฮาเฮ็ดพฤติกรรมที่ผ่านมาที่ว่ากรดไหลย้อนนี่ ที่เขาห้ามบ่ให้กิน เฮาไปกินดุๆ นะ กินดุๆ กินบ่อยๆ นะ มันก็สิเป็นคือเก่าละ บัดทีนี้ก็สิเป็นโรคกระเพาะ คันกินข้าวบ่ตรงเวลา มันก็สิเล่นงานเฮาคือเก่า ทีนี้นะคะ พอเป็นโรคกระเพาะอ่อนๆ แล้วนอนบ่หลับ แพนิคมานะคะ เพราะว่ากรดไหลย้อนกับแพนิคมันสิมานำกันเลยของสาวเดือน ถ้าเกิดว่าลำไส้บ่ดีปั๊บ แพนิคก็เล่นงานเจ้าละ เจ้าสมองเจ้าสิคิดไปแล้วมันเครียด เกิดเป็นนอนบ่หลับเลย ว่ามันมานำกัน แต่มันไม่เป็นหนัก มันไม่เป็นเยอะ เพราะว่ามันเป็นตามสภาพของมันล่ะ ถ้าเป็นน้อยมันก็เป็นไปตามนั่นล่ะพี่น้อง คันลำไส้เป็นหลายมันก็เป็นไปตามนั่นล่ะ แค่นี้เลย คือมันจะทำให้เรานอนไม่หลับนะคะทุกคน มันสิคิดไปเอง แต่สาวเดือนบ่ถึงขนาดว่าเป็นคักปานนั้น ถ้าเกิดว่าท้องบ่ดีก็สินอน มีอาการนอนบ่หลับแค่นั้นล่ะ คือฮู้แล้วนะคะ ฮู้แล้วสาวเดือนก็กลับมากิน ลดอาหารพวกนั้นลง คือห่างนั่นแหละทุกคน ห่างงดกินไปก่อน แล้วไปหากินของที่มันบ่ผิดนั่นล่ะ นะคะ ไปก่อนพี่น้อง เดี๋ยวมาเม้ามอยสู่กันฟังอีกนะคะทุกคน ขอบคุณหลายๆ จ้ะ